ူမုန်းများတယ်ရန်သူတွေပွားတယ်ဆင်းရဲတယ်ချစ်တဲ့သူနဲ့ကွဲတယ်အမျိုးသမီးဘဝအခြေပဲရောက်တတ်တယ်တခါတည်းရန်ယောက်ျားအင်္ဂါမိန်းမအင်္ဂါနှစ်ခုလုံးမပါတဲ့ဘဝရောက်တယ်တခါတည်းရန်ယောက်ျားအင်္ဂါမိန်းမအင်္ဂါနှစ်ခုဘူးကြီးပါတဲ့ဘဝရောက်တယ်တဲ့အဲ့ဒါဟာကာမေသူမိစ္ဆာဇာရကံရဲ့ဆိုးကျိုးဒါကြောင့်ဘယ်တော့မှအဲ့ဒီကံကိုလည်းအဖောက်ဖြစ်နေ။အဲ့ဒါတော့ဦးဇင်းတို့ဒီမှာနောက်စာအုပ်တွေလှူပေးမယ်ဦးဇင်းရေးတဲ့တိလအစွမ်းတို့ရဲ့စာအုပ်ချမ်းမှာအခြေဖက်ပေါ့။နောက်နေ့တည်းကျအခြေတွေဟောပြပါဦးမယ်။နံပါတ်၄ကလိမ်မပြောပါဘူးတဲ့။နံပါတ်၄ရပါ။ဘာမှမလိမ်နဲ့အမှန်ကိုသာပြော။လိမ်ရင်တဲ့စကားမပြီးဘူး။ထဲအထဲအဖြစ်တာတွေကလိမ်ခဲ့လို့တဲ့။သွားတယ်မညီတော့ဘူး။ရှိခေါ်ထွက်နေတာဟာလိမ်ခဲ့လို့တခေါ်တွေပိုင်တော့အာနာပြာဖြစ်ခုံပါပြီဟုတ်လားရည်စံတော်တော်ကြတဲ့တခေါ်ပေါ်ဝင်ရတယ်အမလိမ်ညာနဲ့တိလာလိမ်ခေါ်ထွက်ကုန်တာအဲ့ဒါဖုံးလုံးဖိလိလို့မရဘူးနောက်ပုံကြီးပါဇက်တဲ့ပါဇက်ကအပုန်းနဲ့ထွက်တယ်၆ကကိုရည်တဲ့ခန္ဓာကိုယ်ကပိန်ချောက်နေတတ်တယ်အပိန်ကြောင်းမာတွေပိုင်ထိပြန်ပြီဝါတဲ့ပုဂ္ဂိုလ်များလွတ်ပါတယ်ဝါတဲ့ဆိုမလေးမနဲ့ပြန်ပြီးတော့ပိန်ကတ်လာပါလိမ့်မယ်။နောက်မရောက်ဩဇာတဲ့လိမ့်တဲ့ပုဂ္ဂိုလ်ဟာလေဩဇာနာမရှိတော့ဘူး။ရှင်းအောင်ပြောရင်လိမ့်ခဲ့တဲ့ညာခဲ့တဲ့ပုဂ္ဂိုလ်ဟာဖြစ်ရဘဝမှာနောက်လေဘဝကျွံဘဝနဲ့ဆက်သိမ်းရတယ်။ခေါင်းဆောင်ဘဝတခင်ဘဝမရောက်တော့ဘူး။ဒါကြောင့်မလေးမနဲ့ဘုရားကလေရာဟုလောဝါဒတုံးမှာဟောတဲ့ခြေသားရာဟုလားဟုတ်သားဆိုရင်ရည်ရည်အားတော့မပြောနဲ့ပြီးပါပြီ။သူများအကျိုးပစ္စည်းရဲ့ပစ္စည်းကြောင့်မပြောနဲ့ပေါ့နော်။ရည်ရည်အားတော့မပြောနဲ့တော့။ကျန်တဲ့ဟာဆိုပိုးရှောင်ပေါ့။အဲကြောင့်လဲဆိုရင်ဟုတ်သားပြောတဲ့ပုဂ္ဂိုလ်ကမလုံရဲတဲ့အကုသိုလ်တခုမှမရှိတော့ဘူး။နံပါတ်5ကတည်သေးရဲ့မတောင်းနဲ့။နံပါတ်5ကပါပဲ။တောင်းရင်ဘာဖြစ်လဲ။တောင်းရင်ဖြစ်ရဘောယူတတ်တယ်။အဲ့ဒါမြတ်စွာဘုရားကတေတည်းရဲ့တောက်တဲ့ပုဂ္ဂိုလ်ဒီဖြစ်ရဘဝယူတယ်ဆိုတော့လုံးဝတဲ့နေပေါ်2500ကျော်တည်းကဟောထားတယ်။သိပ္ပံပညာကကုမတွေ့တာဟုတ်တယ်တဲ့။သူတို့ကကုမတွေ့။စမ်းသပ်ကြည့်တော့အရက်ထဲမှာဘီယာဆိုတာအပြော့ဆုံးအဲ့ဒီဘီယာတစ်ခွက်တောက်ရင်ပဲလူရဲ့အုံနောက်ကလစီ9000ကျော်ပစ္စည်းပေါ့။သို့တော့လူရဲ့အုံနောက်ကလစီကလည်းဂရေနဲ့ချီပြီးတော့ရှိတော့နှစ်နည်းငယ်ပြန်မသေးတာအောင်နှစ်ကြာတော့သေးတာလား။ဒါကြောင့်နှစ်ကြာတဲ့အရသမားတွေဆိုရင်လေကိုယ်စိတ်ကိုမနိုင်တော့ဘူးငိုလိုက်ရီးလိုက်ကိုပြောတီပြောနဲ့တွေ့ဘူးတယ်မလားအဲ့ဒါအုံတော့စပြတဲ့ဒီဘဝစပြတဲ့နောက်ဘဝကဆက်ယူသွားဒါကြောင့်ဖြစ်ရဘဝမယူခြင်းရင်တော့တေတရကိုရှောင်နောက်တေတရတောက်တဲ့ပုဂ္ဂိုလ်တွေကအကုသိုလ်မှန်တယ်များလွယ်လွယ်လေးကြည့်လို့မိလက်တယ်ဟာအရှင်ဘုရားဘလောင်မန်းကြည့်လို့မိတတ်လေတာမန်အကုသိုလ်တာထားမိဘတော်ပြန်တတ်မိတယ်လက်တွေ့တွေရှိတယ်ဈေးဥမာတခုအခုတခုအသက်တခုထပ်ပြောမယ်1980နှစ်တခုနှစ်ကမကွေးတိုင်းမြိုင်မြို့နယ်သားကအဖေကိုပြန်သက်တဲ့ပြည့်မို့တခုဖြစ်ပွားတယ်တက်တဲ့သားနာမည်ကမောင်အေးတောင်တချင်းအကြောင်းကိုလက်ကြည့်လိုက်တော့သူကအမိမဲ့ပေါ့နော်အမိငယ်ငယ်လေးကဆုံးသွားတော့ဖခင်ကအတောင်အလိုလိုက်တာအဲ့ဒါမှားတာတကယ်ဆိုကိုသားလေးမြင်နေတဲ့ကတရားဝေဒီလေးနားခင်ရမယ်တရားဆောက်ရခက်ခဲလို့မလုပ်ဘူးအဲ့တော့အကောင်လေးကရေသမားဖေသမားဖြစ်တရက်တော့အယံမှုပြီးတော့ဖေရိုက်ရှုံးအဖေကြီးပတ်စံလေးလာတောင်းတဲ့ဖေရိုက်ဖို့ဒီချိန်မှာဖေရပတ်စံပြတ်နေတော့အဖေပတ်စံပြတ်နေပြီမရှိဘူးလို့ပြောလိုက်တယ်အဲ့ဒါတူတောင်းတဲ့ပတ်စံမပြီးဘဲနဲ့မရှိဘူးပြောအောင်မလားဆိုအဖေကိုဓာတ်နဲ့ထားဖို့တာအဘိဓိကအိမ်မတင်ပွဲချင်းပြီးပေပါပင်စာနန္ဒရိယကံထိုက်တယ်ဘာကံထိုက်တယ်အပေါ်ရန်ကြည့်ရင်တော့မောင်အေးတောင်ကအဖေကိုတတ်တာတကယ်တော့မောင်အေးတောင်ကတတ်တာမဟုတ်ဘူးအရက်ကတတ်တာဘသူကတတ်တာအရက်မူးလို့တည်ရဲသွားတာဟုတ်တယ်မို့လားထောင်ထဲကျပေါ်တယ်မြင်းကြံထောင်မှာဆင်းနေကြအမူးလဲပြီးတော့ဒီကောင်ငိုလိုက်တာလှုပ်လှဲပြီးတော့ဖြစ်မှဖြစ်ရလေအဖေဆိုပြီးတော့သူမူးလို့ကိုတက်မိသွား
ตัวเป็ดตัวตาจีเดจีสันเดินเลยเว้ยอุจิงเงี้ยด่าได้เสียงอะไรไหมปากูตัวเนี่ยมาทำเป็ดเชลุไม่ยาวหรอกพากินแต่เด็กอากูตัวกาจีโร่ท้าวเนี่ยมาเสียงเนี่ยมันโยนเนี่ยเสียงละดอกมันยาวลดตัวเราบุกอดีตตัวเนี่ยตีตัวเราตีปงจีโอเดี๋ยวไอหมอนี่ต้องการท้องนาดิเชฟผู้สาวทำไมเชฟผู้ดาวเองจ้ะ ที่ยักษ์ก็เทตัวเนี่ยมูบีเดียมอยู่อโลลิงอาโลนาจีเดเทอุยเดมาจีนูเดปอบสวงเตียจีนูเดซูบีสุโรชานองยูตัวแทนลาเดอะดีมูบีเดจีนูอุดาวสังคับปุ๊กกระดาษใบชิลันลาโดยีโนยีโนนั่นเลยยาวโยชิคอบดีโรเลระชานองยูกามีจีบอจ้ะมาวิดองคานาบูการอ พ่อป่วยสุนีเดียยืนอยู่เร็วจนทุ่งเส้นช่วยไม่รู้เลยไม่ใช่เลยเส้นเล็กๆยืนอยู่เนี่ยเบี้ยวปีโดดับบีซาพิลุดีชาบีคุ้มจะอุ้ยเงี้ยจ้างตัวบีพยายามเชิงอาจารย์มีลูกที่เดียกูเสียงใครน้ำไก่เล้าชีเยนวันดูบีดามีอาป้าได้ยุคขนาดเรียมอาบ้าดีละสาวดีละหาวิจิตรยิ่งสาวดีละ อาบาดีละสองที่นี้เด็กของเจ้าบุเล่มาตีเกี่ยวอาบีมันสบายอู้เตียรีน้าวันไม่อาจารู้แต่ก็พ่อเจ้าเด็กสู้จูเล่นน้ำมันเลยอู้ตีกว่าบีเล่ถ้าจะเอาเศรษฐกิจได้แถมอยู่งานดีอาจจะชีวิตมันก็เลยโล่งว่างอาบาดีแล้วว่าพ่อเจ้าเด็กเล่นโล่งสักตาวันอยู่เด็กจีดีการ์ดมาจีงอาบาดีแล้วเนี่ยดีเพื่อชีวิตดีเอเบร์กันไปเพื่อมาเป็นเจ้าโตดาบันเนี่ยดูโลมู โตดาบันเนี่ยเป็นมาเจ้าสุราเลยเว้ยไอ้งาบาดีละลงโลกกูว่าผู้ดูดันเจดีท่างาบาดีละลงยินโตดาบันเนี่ยคงยืดดูดูพิเศษไปต้องมาเป็นมาเจ้าพลาววันนั้นอยากกังเลยที่ดีละชินลุชินใจได้เช่นดีเยาวันดีเลยเตี้ยมาบอกกูว่านับยี่ยงวันดีนี่เท่าแต่งาบาดีละเนี่ยมาดูไล่สุดดูแต่กูได้เช่นมาเจ้าเจ้าว่าอี ตุลวาบิสิโยสามยาโกมาเดียยาโยเจมาเจ้าเจมาอีตุลวาดามยามยาโกเยมาเจสีเจมาเจ้าเจมาอีเลียบโยโซเจมาเจ้าเจมาอีเตยเดียดูโก ดาวซาดงสวยเจียมาเจ้าเจียมบ่ายที่ดรณีนาดาเป็นงาดีนันดารุกังกัดวัดมาบ่มาดีนาดัมบ่ดีทางเดียวไว้ซะจะยาวคือนี่ดาดนารุนี่เนท่าองไงยังอาเซตคุณนี่ก็จะอันตรีท่องตรงยาชาวเสกคุณนี่ในยงลาบีนี่ยา เมื่อไรที่เรียนในยุคลาบีนี้เนี่ยมามันเลยได้มาเรียนอยู่เนี่ยนั่นทำยังสักครั้งอ่ะแต่การกรรมรู้เยอะไอ้อาวัตตาเป็นมาจิมบับยิ่งเด็ดจำมาดานาเดียอันลูกเวนนัยพ่อจะอันดอตูดอเซนโดอีสิทธาอามิชิโตเดียดอตูดอเซนโดอีสิทธาไปเดี๋ยว ไอ้สิทธาเด็กกูพี่พี่จะส่งหอบไปไหมไอ้ที่ก้มยันเด็กสิทธาเด็กกูทุบยีตากะชินเอามาอยากเอาอยู่บิดอกูเรนเชียแต่ตอนนั้นเด็กกูเยอะจริงเลยตัวเราของกูจีนิวจัมมาตัวเราของพี่ป่าเลยแต่จังตัวเราของมียาตัวเราเซมียาเอทุบไปดีๆพยายามเลยอะคุณลูกสามพันหนึ่งเลยกูมียาหัวเราหน้าท้องอ่ะอะไรส่วนนี้ ไอ้ที่ตัวเขาเนี่ยมีเมียเด็ดเด็ดเดียวกูแต่งงานกูไปดอกกูวางตัวเขาพิเศษโอ้ตัวนี้แหละกูรู้อะไรเงี้ยยี่ยนเนี่ยกูอยู่ดีส่งไปดอกตัวเมียอยู่ดีท่านสาวในเนี่ยสุดาไอ้ลูกตัวเราเซนี่ตัวเขาเนี่ยทุบไปดีกว่าเมียอีกแผลตัวเขาเนี่ยจังหัวเราเมียอีน่าเลยไอ้เราเซนี่ในลงดุยอาสาไปดอกตะโกโลมาตัวเขาเนี่ยก้อนเด็ดเดียวพี่พี่ อากูเวจีเลยนั่นแหละนั่นแหละมีสักงะมีบาบีดูมีอัดด้วยถ้าอุเซงะ
San Eta, Se Dhin Bhopo. Hudakarakama Miyaka Lebe, Lurale, Tongli Dhin Bho Shiba Lebe, Usai Khunna Secho Shime. Now, Usai Yon Dwele Sangha De. Now, Usai Gudan Lezare, Dada Miya Didaro, Miwa Miya Ne, Dada Miya Didaro, Usai Sucha Ba Dide. Now, Luna di Titi Usain Wing up, Birale, Menega Kamanji, Tail Naram, no nebo, Tanotibega, Sama Usain Ayen, Donom Chetwale di Arau, Nayo Alumatin Milu, Sangayo Lodo, Donom Chetwale, Janadi Naram Jibe, Araga Lebe, Kamanji to Nadin Shouting of Shibale. Now, when them yawle, they are the town no more. Not a Nawagama chain lady, D. Nana means a kind to a ye, she's on lower than the yago, the ya. Wong Uruna, Dame, and be the Taluma. Many of yoga the Lube. Good my sister who found losing Lutada, Takara Mamma, Bob, and then Lisa Nivashi. Hello, Ludo, keep going to the Chana Mabe. Muri Tadia Masilo Nima, Alutime Dila. Tedo was in Tatana de Ku Yobame. Adi Tatanaga. The Dada Chima de Bobo Dre. Lujin the Yisidiha, Amiadam Boni Dati. Loba de Chima de Bobo Dre. Lujin the Yisidiha, Amiadam Loni Dati. Tada da da shile, tu mali, tu jin di yari a miyadam pura ba. Loba da da ji ma lai, tu ma, yu jin di yari bisiri a miyadam lura, bero ma tu ma pura lo mishiu, bina na lo mishiu. Kada si si nasi pichin, nasi si li si pichin, penda taong si na taong si li taong pichin na. Tegero, Uzen ha, biza do, dana da ku biu biso ni bon, no? Loba gura, naya. Uzen ma, yeita ku so yin, niya le gu bo. Kodong ma, si de, be ma, si de, ku so, mo bi ma le, sao. Jibi da ro, jia wa, bi to, jien ma le. Jibi da ma, diya biya, miya lu, mo bi ma, sa dong i ga, si de, mi, lu kan, ya si, ay ma, hu, sao, u de, sao ta. วันนี้เราสั่งจองปีที่เราชีวีน่าวเต็งจองเลยปีที่เราไปตัวเจนจะการที่พอเลยตอนนี้จองยี่จ้าเราในส่วนเต็งต้องจองเราคุมมาสุดเราจะกามาปูอภิปรณ์อภิลุนันจะกามาปูปอแล้วยาเดมันจะเต็งนั้นเต็งนั้นสาสุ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 ปีเราชาวไอแล้วอะไรเต็งต้องจองโกเมต้องเดินใจจีเสียเราไม่เวลาชีโดเต็งต้องยาดำชี จะเก็บสิวไม่ใช่เสียเราบาลูดีมาลาลูเลยดีมาลูลูลูเลยที่เราอุตส่าห์โบราณบางกันเตียมาโค้ชเอกุยเอาหาเจ้ากันพี่เอาบอกลูกอามันดีเอเด็กเด็กว่าเยาว์เด็กพวกกูน้องบาร์เด็กพวกกูจะรอลูกอามันมันตีอยู่ถ้าอย่างโค้ชเอกุยเราจะยังอย่างนี้ล่ะตัวตุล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 ุเนี่ยตัวตุลุบีบามาเลยที่นี่อาจารย์เราเบี้ยเด็กโบราณบางกันเตียมาลาลูเด็กพวกกูเนี่ยยังต้องเอาไปสิ แค่ไหนกูจะเสียไม่รู้ได้กูรู้ว่าก็มันมันตีกูถ้าเจ้าเสียดอกก็กูจะกูมาสอบเพื่อนเนี่ยที่มาแล้วรู้ได้ปะเอเกกูรู้ได้ที่มาสุดเลยไปรู้ที่ตรงมาเลยถ้าคุณสนุกตัวก้อนเนี่ยเจ้าพยายามยาสีเดียตัวก้อนตัวเส้นเนี่ยสีดำจะกูว่าถ้าเจ้าโยเกวีพยายามสกัดกูสีเดียดานเนี่ยซะ ยุติสัตตมานะมาหูมีมาลุสอยดานะอยู่จริงเนี่ยเสด็จเชี่ยฮะดูเลยโอ้ดานะอยู่จริงเนี่ยเสด็จเชี่ยบาปเชี่ยดูเลยดานะตะคุบยี่บัวด้วยลีมีมีด้วยเดินทางจริงเนี่ยล้อมาดีเลยตาจีตุนยาโกเมียเสียจริงเนี่ยมิสริยาดีเลยตาอีบ่ อากูโตเรียกได้ไอ้ล้อว่ามิสริยาสูเรตยาสูเรกูอาดามาเดียเรกู
ชูจินเตียนจินเบจินกันจินจินโยจินเนี่ยตระหนักใจเย่ตัวมีอาบุสุนเจจินอาโลบันใจเย่อะไรตระหนักเนี่ยอาโลบันเด็กกันจะเพ่โลบันเนี่ยมิสริยากันจะเพ่ใจเว็บเสียดาวอะไรมาลีตระหนักเนี่ยอาโลบันเด็กกันไหนมาดิลูลูในตัวเราเนี่ยเสบวยตะคุมาเลยเป็นยันดูเรื่องดีเบก้าฮัลล์สวรรค์จะเรียนแต่ยันตุลูกเนี่ยยันดูกัน ไปเรียนด้านท่านสวรรค์ท่านก็เนาะธรรมะท่านบ่ทุกประการธรรมะบ่เออที่เราได้เว้นนักวิชาจริงๆก็มาอุตส่าห์เราจะการมาบอกว่าเสียสละอะไรมาบ่อะไรมาบ่ก็จีเป็นนายน่ะธรรมะบ่ก็เชี่ยวน่ะมีอะไรอะไรด้วยอุตส่าห์เราจะการมาดูปีศาจอะไรก็เก่งเอาวัลลุเตจุมบ่ก็พยายามมีอะไรเป็นวัวบี อ่ะคู่เชิงที่อ่อมบ้าไม่บ้าพูมาไม่อยากจะบูยันนามาพิจารณาเอ้ออิสระได้บุญยิ่งมาเลยโลบานเนี่ยมิสริยาจีเวตเป็นแต่ไหนนี่ลูกถ้าจะเอาปีริยานาวิริชยาซาบีโรตระหนักอัลลอฮ์ได้กันในห้องจูซ่ากูชีกูชิงจริงเลยกูจะนวมาได้พวกมีอันเท่ากันบ่ปีกันบ่ลูดันบ่ตานาสุราลี โอ้โหมวยมีอะไรสิมาโมโหเปล่ากูแนะนำอย่างดูดูยาวะเลยกูอินิจิลิสันนี่เดี๋ยวลองนอนดูสิคุณลองดูน้องกูนี่สูเลยสูร่ากูก็ไม่ยอมเลยกูยังไม่ได้เรียนคุยเลยกูเสียดายชีวิตเนี่ยเด็กจริงจุ้ยเลยเพราะว่าเดียชนะเด็กกูดูยาละจะเลี้ยงสันสุดเทมตินะดูเลยลูกกันเนี่ยมาป่าเลย ท่านเป็นแบบนี้หรอโลภะอัลลูวาบีเดตุยเพราะว่ามาบีเดเลยไม่ชิวผู้ที่เสียมาดมีอะโลภะอัลลูวาไล่พี่เนี่ยตียาละอัลลูมาบีเวเนตียาละโลภะอัลลูบีบีตีเลยผู้ที่เสียที่เอามาไม่ชิวลงมาตัวเลยเท่าทุบีเดนน้าเลยเอาองค์สันลีเนี่ยเปล่า มันดาตุสัจจะไม่มีสุราชิกะบูเดมันดาตุสัจจะไม่ประตูเดียวตัวสัจจะไม่สุรามาโอแต่ก็บาลงโอชัวแล้วตอนนี้เดี๋ยวโอชัวเดยูยูเอเกเรเมนดาวมาอ๋อละอาเมียเดี๋ยวเราเมียละแต่ก็บาลงโอชัวเดสัจจะไม่ส่วนตาเมียเดียกามกุลีบาลเราเมียมาเลยตุยได้ชีละ ทำไมลูกไอ้เสียงมันยี่อะไรไม่ยอมยี่บูเลยวิโรตุรุขิการงว่าลูเรียนัดดีเท่ากับเด็กสี่เด็กขี้อะไรอาเมียรอมุยมาอย่าเรียนไม่เรียนมุยมาอย่าดีน่ะไม่ดีรู้เพราะงั้นสักจะมีสิ่งเดียวอาลูเนี่ยเนี่ยชิมละอาชิมันยี่ลูกบัวมาหรออาชิมันยี่สิ่งอันมีนรู้ไหม อาจารย์ไม่ยิ่งเสียงเดียวมีเนี่ยเนี่ยส่วนเนาะสุดท้ายมหาเรนนับบีเวชีไหมนับบีเวชันเนาะสุดท้ายมหาเรนนับบีสุดท้ายมีมาลุส่วนเนาะนั่นไม่ยิ่งเลวว่าโอชุดเด็บบีบอกเนี่ยอะไรเนี่ยเวทุสัจจะยิ่งเนี่ยเจ็ดวาระสัจจะยังอยู่ดูสี่เทศยามาลุตัวกูเนี่ยเวทเจ็ดอะไรอุจเนี่ยคุโรสี่ชาบานเนี่ยเจียมา อันนี้สัจจะยินดีสิ่งเหล่านั้นนั้นเป็นลาลูท่าเจนสิ่งที่คนนั้นรู้จริงเนี่ยคงพูดไปเลยยากอันนั้นแต่ตัวอายุอาโปจาโรลูมีบางจีนนั้นมีมันได้ดูแลที่ตานักอาสาสรุปมาเรนนั้นมีเรื่องดูรู้สิ่งนี้ทุกอายาเลยอันนั้นเด็กขาดดูสรุปมาเรนนั้นสิ่งนี้ขันธ์นั้นเนี่ยอันนี้กูดันจ่าเลยเราจ่าที่นั่นอยู่ดูรู้ว่ามันเลยแต่ดันดู ตีนี่จีนี่ก็บีบีกามกุลีข้าดาบีบีไม่ยอมเยี่ยมมาเต็มเต็มอะคุณเด็กฮะสรุปมาเรนนั่นสิ่งข้าดาบีนี่กูทำมาเต็มเต็มถ้าไม่ได้สรุปมาเรนนั่นไม่ยืดตีนู้ดเถอะกามกุลอายุนั่นได้เนี่ยสิล่ะสิบาร์เดเบเนียร์ตาวันนี้ด่านนั่นบีบ้าแต่ไม่ดาวดูนั่นบีเสร็จเถอะแต่จะไม่งาหน้าสิ่งเดียวก็คือบีอาบาร์เด แต่จำไม่ได้ยาวได้ยาวหาแต่เด้งต้องไปเรียนในชาวเด้งแต่ชีเดียบ่ะ
Hello, don't worry, Nate, child, and that's it, the jammable. Those and I out there. They beat up Yawne. Hurry, Manalusa Jammy, Malay. She's a? Next season, all you come on the Kana Lita. Either of Yoga Billy, Loba Soda, Beroma, Dane, what a machine. Who does any Loba Alu, maybe even at the yard, Raja. Loba Alu, the lying, lying at a name as only Beroma, Dana, a baby dog, Malito. Tua, can a city lazy talogen now? Taina town, he laid on that logena, but am I go malu? So Jamaso, and to Nazi can I ho? Don't let Charamo the Jamie letter jarro, Tua, Loba Taddella. Dowled than Nazi singa, Tower Tekanara, Magina Poo. Ado, Dowled than Nabi, the Kulon season, Kandaya, oh? Or it don't let Charamo, Nab, the Jamie go, that may so. ตับผู้เจียนน่ะเปียอะหลุตับผู้เจียนได้เนี่ยดูอ้าวกูดูกันอ่ะไม่กล้าอยู่ไปพี่แล้วตะตันแล้วจะตะกูโกมาพี่นับพี่อ่ะนี่ลุพี่กูจ้วงเปลี่ยนจ้ะตลอดตะกูชื่อได้สัจจะไม่สรอกคุยจังว่าจะไม่จ้าอูดิเลวากวนเลยลุเว้ดิชื่อพี่ยินเลยจ้ะตะตันโกมาพี่จ้ะโดยเนี่ยยาวจ้ะ มุ่ยมายาดีนาบดียิบิดาเรลาชิจารอมาอะไรโลบะอัลลูมาเลโบโอวานาลีบีบิโดส่งตัวเรอะไรเลโกจีบิโดฮอรีนันดามยังกับบีเดดีโกอดุยโคลิมยาบีเมนอะไรสวะบลาวเบนซายาซายาเตวันวายุเมเกบีเดดุย ทำไมเนี่ยเห็นเนี่ยบลาบเป็นบ่บ่ตะกาซาแต่ว่าว่าอยู่ในปูซาลอยยาเองล่ะอีอบูลบ่าวแต่งเชียงอ่ะน้าอเวซานเนี่ยประเดี๋ยวไล่สู่บลาบเป็นเวียเวียอายีเบียพูอยู่ไหมผู้อเวซานเนี่ยบลาบมีอาเมียตะกาเวอายีเบียพูอยู่ในปูวิลอยยาเลยถ้าจะมาดูจะเกี่ยงนาจีอบูลบ่าวแต่งยังไงนึกว่าสิ่งเสียเลย เจ้าหนี้บ่ไทยนี่เลยล้อบ้านจีนเองเสียนี่ละเว้ยพี่ลีดามันเนี่ยบูรองจีนเลยเอาไอ้ชามีเนี่ยเบ็ดได้สูสูจีบ่าวปลาบินไอ้ยาเนี่ยจะกู้ซาลีเว้ยไอ้ชามีดีใจได้เลยปลาบินยามยาตัวเด็กข้ามาพี่อาจจะเชื่อสาเดบุยลุยยาละไม่ยาวไปแต่ดูอาเจ้าอาบูล้อบ้านจีนกู้เว้ยบูรองนะวะ ไล่สัวองค์สุปลาบินปีสิโอสานชีชีเดียนทับยี่เกียร์ราชีเวกูดูบิวเลียนกูกูเจียงเกลียนดูมียาบูเอ๊ะเรามาดูสัจจะมีบัวจีบีโร่ถ้าตัวเบ็ดได้ยี่วันไม่จำมันจะทำอะไรไม่ได้กูตัวบิวทำมันกูตัวป่าเวถ้าปีนี้ชิมาไม่ได้เนี่ย วิ่งยังชิมาไม่ได้เนี่ยวิ่งยังไม่ใช่ที่เชื่อกูมันมีมูจ้ากะมันรู้สึกจะไม่ยินเนี่ยประเดี๋ยวบิดอ่ะทุกปีแต่เมียชีวิตลีกว่าไอ้ที่เนี่ยตัวใหญ่ดูคุณจะรู้กูได้ยังเล่าเนี่ยสมาร์ทเช็ดเทปเยอะเลยสิ่งเช่นนั้นเลยสายวิ่งเนี่ยจะมาอีเนี่ยประเดี๋ยวไอ้ยี่ลิมูเนี่ยประเดี๋ยวจะต้องน่ะลีกูจะพยายาม ประมาณสองสายอะไรสายเนี่ยบัดเดี๋ยวพยายามกูรู้มันจะเกิดอุดรอย่างนี้กว่าคุณลุงมาบ้านเลยทุกอย่างแต่ละที่เดินขึ้นมาสวยมีเรื่องสิ่งนั้นอาสาเนี่ยบัดเดี๋ยวสิ่งนั้นจริงบัดลุงนั่งลงตรงนี้มาเลยสวยเนี่ยอาสาเนี่ยบัดเดี๋ยวนั่งลงตรงนี้มาบ่ตัวมึงตัวนี้กันงั้นมาเดี๋ยวสายยังอาสาสาหลงเราไป ไอ้แต่ในลงตัวเนี่ยนี่อาซาทุบยี่ตามีอามีเรื่องเช่นอะไรคู่เส้นโอเป็นยาบริระบริโภคเนี่ยนี่อาศัยเช่นอะไรภาษาซาจีมันมีเอาแต่การเรียนสายอุดรบางอาชีพอันนี้เป็นเรื่องบีดาไอ้เราอยู่กันดูเช่นนั้นเสียสุดละกูอยากกินดานเนี่ยมีอาบ่มุดีดาวะกินดานเนี่ยเช่นอะไรกินดานมีอาเสียไหม
daily day ma day out day ni ya do lebe kili dari kini chana ra I chana ra. Sera daji bo ni biro loba do dari pulau ni le sinye ra si. Tajang chana sinye sura beda ga dashi tembo mumudi u mimi ye iza daga kili da ne miya bo mudi de tajang loba do dari awe mo kane bo. Deka wuyi ne badaya. Wuyi ne badaya di do ne long de ma de. I said, Long Yong Way, I am. I do always a long lobby. To be the Sinaji, a woe with the heart, I said, Long Move. A woe with the heart, my long move. I like you, decently, can you tiny? A winner better be the six and hour. Now, Nien and Badain, you don't know where I made it. More Long Yong, Nien, I do it, Sauha, long lobby. Oh, see ne brother do. No aching a yili bao ya yin. Nga dwe si ha lung lao ba bi. The cha. See di ne. Ma biao de yoga si yin. Paya sin bi ge de. No aching a si hu tong sue nai ma de. Yoga a lung biao ba de. Ay noa ye bi bo arago. Can you be do. Ujawidu ada dia beda kuma jawu do, jonsia ini banyak tema, jonsia mau pelajar beda si, aku soin, pandi dia macam cerita aku siapa dia itu sendiri ye, aku saya mengaku yang dia ini macam soin le, nuah dia, tercahaya dua syarat kema solo le dia dah wujud mah, nuah dia ba, lengah saya kau mui thalai, itu ada nuah dia, thalai ni dia macam tuah, taman lengkeng beda. Turu bau cahaya diri si bu, jadi aku nak lihat agak ohi kanal. Biar juga, eh dah mabe, tuah si bu si si bu di cijah di pangah di teh, tuan lau cing ada, siapa ada, ada aku ye, kanal aku net dengyo, si bu si cijah di boleh sa, ada iye boleh nak yoga alam biar. Ama, ni kena hobi babi ni di benga siapa, bukan jangga, tuh kena sah kelili soin le. Ari ngajing esine aku piau doai. Tukin sa piau desi kebama bodiu nyamamaro bobi piaga. Tunggal ni pon ntau ngaya jodi ambige. Taka sekianna mune pada biro bo. Jauh itu ayah le biro jauh turu kau ne jang si biro piau doai. Paramazom jodi naga lady siaro esiaro. Tak lisa aku kau nak biar tu. Siapa biar dia? Mana mana dah tak nak biar orang mule. Sahir, sahchar, tiang hore, tiang biar de. Macam mana aku? Entahlah, lori lori jari macam kita yang jadi tu. Tu ye, mau yang ambil mana sahden nari. Nyai si, ni tu tiang joroh si mana? Okay kan aku lo Yesus di bari paham tu, ayi lu negara, kabiru doa han tu bari. Ada siapa yang kiri nyanyi soin le? Ida ngasade na danga daya jatuh na awu ne. Yeri katara, su yeri, dong yeri, tau yeri, kuri doma yeri, aku kat. Danga dia mesti u. Mana soalnya aku nong jadi apa je cuaca tuanya apa? Nau jauh video ada kuror apa ka? Nya apa bahasa tuan yang tajima? Siaro ini tiada ni dah tuan tui dah. Kita kapal jauh siaro ini tangari tomo ini tiada. Tadi mana makan di bahu ye? Eh tuan ini siapa ni ada? Hong yang muda ka? Hong yang nasi tahu ini kekai silu de. Lady siaro ini bukan. Aku uli, cembi oli, sejauh itu tu ni sih luar eh, jisan jisan, ni sih dia macam jisan, kawat jauh sih ada oji, ini cembi tu ada, lagi luar. Hello, memang bi muka kawat awak jauh sih ada oji, bau lu kawat jauh le suruh, tahu sih aku ye bi de, show macam itu dah nak saud emam papa, ayi ma, uzen aku. Engkau pali dewi dengan sorang siapa? Emma, misalnya yang sah dewi sorang, jenuh tuah kriyan bahasa.
Nadua, damasi aku sih kepu. Turu damasi amiu di be. Ada dua, tamajan sah tambah. Biro, tamajan zaga kapama engli pada nasi. Ada dua, sekuat ku pau deh. Oh, tiaw tiaw biyen ne, nyaman mandi umbo. Niaw biyen kajama, bezua mianya sura pau deh. Ado, tamajan zaha, palau ti ane dara si dia sura. Kebaga luri siapa ya orang? Bodoh bahasa itu beri, berikan tuh mengeli bahasa biar main tuju je. Bodoh bahasa jinilu biar nama puno tua. Mengeli bahasa jin biar dah de, tama jangan berikan ku siapa jia, tama jangan ha. Bodoh bahasa de, balak ane dah si dia sura, polong siapa mazura si mengeli bahasa biar lagi dah. Tuh itu biar ini tu guru bodoh bahasa pihat. Balak ni yang berikan tu ane dah rasi lagi le. Ara, tu guru yang jauh resah. Aduh, lu biar nak kah ma? Wini ni ada udang gua biar ni ni, abis ni ma biar ni, bahama gua nama le, tak kau ma nama le. Aide, di abis ni marong aru di dalam bahama mendiu. Aro, abis ni ma thong aru, ni ma bi guni daunya zoe sebido, itu ma ni ma bi engri leau. Ada semua lady siaroi ke, lady siaroi ni guni lady siaroi ka? Terus nama le do ari abis ni ma pun ego, terus ale. Pali lu mera, pali jajuan itu tenaga. Cerau iya le, pali lu jam sih biri. Esarau iya le, mera biri nama cibi lu kare. Di biri gade, abis mau engli bata biara. Tanya esarau iya boleh mera, di engli bata biar dia amiran baru, tegak walau nga, teri esarau suci. Nau teri esarau iya mera malu juga le, di biri ni le, engli bata di piano, kongti, tanya kebah jolok jora ba. Alu sarawi ya aku lo dulu jauh nego, jiwu tan biru lalu ro, biru biru damya. Hari saat ini ada ngah abad ya jago ye ye dekat lura. Kemudian juga jauh nasi jago, ye dekat lura ha. Taye naye, tala nala. Jadi ni mau buat ni nasi, ni balau tu. Taya mana dia buat, jisah hasan ini jauh jauh dulu kau ni. Alu lura. Ada kurang dia cipia ye cipu kau mau cipia warwale cipu nengan jo kawajo siaru ibu dulu wa pamwari pia ibu anak siari kau mana pia malu bane. Eh cima. Jadi siaru jodoh sekali nanti macam tu rokau ni esaka tu rosin ni esaka tu rosin ni esita. Cipia lura. Tapi doga tapi doye kana gue ibu angan walu dah botan. Nuah bayi masih le lemari ha, tu mianji ka, akha jemui bi biro, nuah ngah biro le thongat. Hello, akha jemui bi biro di nuah ring ngah ya, ku bi ya le akha jemui le tangau kaya le pia, tangau makanya ku show ne. Aijai me simbiar di biro lewa di lewa kana jigo. Kudu sura adab yang awalnya kena ngata yara, demi siapa kena ngata. Ado demi itu yang macam mana, tapi rodi jika naji kita orang kaya lima, tapi rodi bawa sesuka tajam, mayajam buana dekade buari mian babi dia. Tapi buaro, payajam dekajam, tadanajam sini dekaya zee sebuda, mana sebi orang lupa. Tak kami yang soin le, hari ya. Seonga wena ni tu kosya. Cerobjai jangan sahaja dapat kala wanyoga piti. Kita ada kala wanyoga piti soin li. Tanana wanyoga ramai orang ni. Tajam percaya sahaja dia kumale jauh nalen nalo. Adik kuroli wena biudu ye jauh de. Cerobia ini siapa yang biudu ye ni biro biudu me takade. Nah, hong ni dia koroli kahne uin. Anje jiri bi ni dia kahre dengan ni cho. Nah dengan kau ni dengan ni le. Nah anje jiri bi dia dengan ni cang aku kong yulange. Sarawi bukan dengan siomelu. Ikan yaulu. Siomelu dengan ni le kaila yaulu. Biji dah doi. Anak ni kah suka ni boleh nak kau ni uino. Oh, suka juga. Pula pula tu ayo, kisah? Turu zin, turu kong turu zin ini dia.
เฮ้ยเราต้องยอมเนี่ยสิที่จะได้รับบ่สูงก็เลยอันนี้ลูน่าส่งท่าเดแต่งงานบอกกันมาเสียโมเดียมมาเสียนี่เล่นอะไรเนี่ยกูโจเนี่ยไปดูเลยมีน้าโอ้โหโอ้โหแบบแบบแบบอะไรเด็ดแบบอะไรยองหัวยองหัวสูงไปเจียนว่าเลยมาเสียงก็ลาลบชิดทาร์บอนเนาะไอ้จะมันไม่ยอมเอาเลยจ้ะเราไอ้จะมันเชื่อเราแต่งงานนี่ที่สัญญาไปดูพลอยอ่างเอาไปคลองเลยเดี๋ยวเลยโอ้อันนี้เราอยากไปดูดันยี่กูดู ยี่ดูเรื่องกูดูดีกว่าเสียเราอีเลยน้าวัวมันเบี้ยวเนี่ยที่วัวมันจะก็คงอยู่ไปเลยไอ้ที่อังกฤษเก่งขนาดนี้ยี่ชาเดียดดีตาโมงยาเดียดดีตาชิ่งใจดีเสียเราเดียวว่าเป็นโมยวานน้ามันบูดามาดามมาสู้ท่านเนี่ยเบี้ยดามีอะไรบาดาจับเจ็ดเอ็งเลยไม่เนียดเอาอะไรดีเลยจะขาดเราเห็นแต่น้ำอยู่ยิ่งโมข้องสบายดีเจ้าแม่ ลูกๆยามเลยลงสวยเลยมัวไม่ยัวไงยามไม่ไปอยู่เลยไม่ยัวไอ้เจ้าอังกฤษมียามไม่ดีเด่นดีละเป็นยังไงกันไม่รู้อะไรส่วนยังเนี่ยสบายดีเพียงสิ่งกงงัดดีใจเลยไหมมัวอยู่อะไรจริงเลดี้เสียรอบเป็นมาชิสันยองกิลูปากาช้าอังกฤษกันดาวมาเสียรอบอีกคนหนึ่งดีอะไรเนี่ยเว้ยไอ้มาเจ้าหน้าที่กูพิลัยดีเด่นดีละที่ลูกๆบอกเนาะ ไอ้มาโอ้ไอ้ที่เห็นแต่ดามาโอ้เจ้าเด็กบอกกูเย่บอกมาบีดูเลยบีดูเย่พงศ์นี่เดียบอกเนาะซีเวจ่าเลยงาเราไม่เอาเอาไปลงโมข่าวมาเลยไปช้ามือดีอยู่อ่ะบีดอสุดอ่ะเตรียมเบียร์จ่าเลยบีดูดีละอะไรเด้ไม่มาเกาหลีโมข่าวเนี่ยไอ้ดอกเอ็งเลี้ยงไม่เลี้ยงไม่จีนเอาตัวมาเกาหลีอยู่ดอกมาบุรีเด้โอ้ พงศ์นี่เดี๋ยวมาเกาหลีมัวไม่ว่าอู้เด้พงศ์นี่ไปเล่พงศ์นี่แหละโมกูเด้ยืดูมาเกาหลีมันอยู่ว่าอู้ก็เลยเปลี่ยนรวยชะถ้าด่าส่วนพวกโมมาเกาหน้าบรรจุปีเลยบรรจุพ่อมาเลยสุดอ่ะเชื่อเลยยืดูมาเดียบูดูได้เชื่อพ่อรวยยากเด้พ่อแม่บรรจุพ่อมันอันรวยมาเด้เด้ไอ้พยานยังอยู่ว่ายิ่งโอ้โหเด็กเทพีดอกสว่างเต็มบ่เป็นสันต้องดูทบ้านเด็กเล็กกันมาเนี่ยพงศ์นี่เด็กกันจะทบ พงศ์นี่เด็กกันจะทบไม่เด็กกันจะทบอะไรเบี้ยวไหลเด็กเบี้ยวไปแล้วนั่นเราได้เชิญจ้าเราต้องโน้ลงพี่จีเด็กอาชีพมาเก่าเนี่ยพวกกูยังสันโดษหามันเนี่ยพูดเด็กน่าเสียดายโบราณเราต้องจะดูสามมาสุดวิโรอะไรทบวิโรกันเด็กเบี้ยวเจ้าไม่เอาพงศ์นี่เอาวิโรยินดีมากมากเนี่ยบอกงานสันโดษเล่นเนี่ยบาสีเนี่ยบาสีบ่เอาละ ดูดาสุดท้ายเนี่ยเชิงจ้าเราต้องโน้ลพี่จีอ๋อต้องโน้ลมันน่ะเบาไม่เลยมาเก่ามีดูแลมาเก่าพงยูแลมาเก่าอารมณ์เปลี่ยนไปบ้างเนาะไอ้ดอกไอ้ที่มาเลดี้เซอร์เราอยู่เลยเป็นอย่างนี้เลดี้เซอร์เราอยู่เลยเป็นอะไรเช่นเช่าลงมาบ้านเราเลยสุดมีแต่บ้านเอาไปดอกตัวนี่เนี่ยเสียเลือดกูตัวที่ห้องจิ๋วเลยไปดอกไม่ยอมไปเบียกูอยู่ไปดอก ในกองนี้มีอะไรมีอะไรที่สามชิ้นยี่เดือดูเลดี้เซียร์เราพี่อายี่เดมโมเห็นอะไรสิ่งกันกับบีดอเซียร์เราอีเห็นอะไรมีบ่ชีดแล้วชาดเนี่ยเดี๋ยวเดี๋ยวมันมวยอยู่อ่ะชาดอารมณ์เสียงดีกว่าเลยอะไรตัวเราคนนี้จริงเสียไหมน่าจะว่ากันว่าเช่นไม่ยอมเสียรอดสักไงอ่ะแต่เอาสนุก ยันนั่นเนี่ยพวกกูดูได้มาเสียเราปุ่ยจีเสียเราอยู่ข้างงานยังไงไปที่กูอยู่ที่แค่ตัวเราคนนี้ดิที่เสียเราวิ่งเลยที่เสียเราอยู่กับป้ามาส่วนเรื่องมิชิวอาลูนั่งอาบีซีโอซาเดียยันเลยเต็มบ่เวียวเจ้ามีนปงท่าอะไรด่าอาเมียมีนอะไรเจ้ามีมาปนเลยโลจีเนี่ยกูรออยู่โลจีเนี่ยเจ้าหน้าอยู่ป้ามาส่วนเรื่องน้า ตัวเราคนนี้เบียดได้ดูกายามิสริยาเอ็มเดนเนเรกายามิสริยาสุดากายามกูโกเวนตัวละเวนตัวเนี่ยมาเอาเนาะโอซานสุดเนี่ยตัวเราโมกายามกูบันตัวเราสิสุดยอดไปดูปารายจะเอาส่งเป็นมากันมาลูกชิ้นก็เอ็งลีก็เอ็งชีที่เป็นสิ่งที่เราไม่เลี้ยงว่าได้กายามิสริยาเล่บ่แต่กูอยู่ดีอยู่อะไรมันน่าดำเนินมากันอยู่ไม่ยังบอกเลย ก็ยังเชื่อว่ากูรู้เบื้องต้นคงเล่นเล่นจ้ะแต่ว่าเรื่องมันต้องเชื่อมูลละ
Tawe. Alu malu na musura kaya musriya. Turukon ya kaya musriya. Ini benda macam ni. Amnya tu aju yang kan aku bema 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 kan. Rasiaroi. Ye cure, buat orang orang baham aku lihat di barat macam itu. Ia urut macam itu aja cure. Jijau kan pian lah ini. Soalnya macam apa aga? Ye teh mamiu pan lah de. Tiang ni boleh, tegang ni apa de? Aku nunggu tan biro, jauh belar de, jauh macam de, saderan dengar de, milong boleh, jisah? Asyik aroi. Agar ye, niwa, nuiga mah jijau juga bisoye, apian mah. Ikhdi ini ni, teri topi do tengah. Kau masih dia tengah ni, teri ni mula macam si ni lo kau masih sobi do, tu jawab ni mah teri pihon pihu bira. Tak halal lo bersiaru jawab, yang apa? Alu, yoga tu bukti do, wan yoga ber. Biar kulori mah biusu ye, usiaru ngah biusu mah usiaru biusu. Tapi lo, ada kah mayau, nya, sahun doa. Sungguh rali, kere, jangan dengar itu dua bion itu rumah, ye biar sabi, sabi dia alau biar me, ayo, ngadi aku alau biar kami sebudo cik yogi lo, hari, biar nama dua ada yang hule, cerai ya, tu berkhoma tanpa itu, dengan dua tercure, tu rosini ya sejuta, belum mimi lagi le, mata, tu mian alau cene, kudo luma, tu mian mayar kongjo jada pare. Juri hamnya tu apa je? Tumia mayarai kongjo china, ini dah yang jenis. Tapi malu, tumia malu china, buaya uza, budu lu jadah malu jauh, berapa mamyau? Tu jare, tu rosini esedan dekuaro, tu rokong tu rosini halih, tumia acu jaro, kopi makan uza aku kambiro, tengah sambil malu le, kudu jaro, tumia re alu cuma ini dah suing, tak tu rokong esedan. Tajam, tu dah kong mandem. Ini mana kisah ni yang ni deh. Kau tu ane, paham alu show macam. Tapi ino, seadoi, tetam biro, jangan bukan ni cing yau lari po. Kalau yau sih sejauh kau seni bapak paling. Tapi ada sarah biro, biari biro marina lari tak boleh. Kalau jangan bukan ni je bang lu jaro. Yau dia seadoi jauh ane biau doa deh. Misiroh, ah, dari walau, oh, saya mau kongsi beliau lagi saja ramu dua ura, kira, oh, yang nampu gani siaroh iya, dia kan ada laut dari jah, tapi dia mesti yang bersin tak doang di lal, ah, siapa punya, tunggu laut jah ramu dua, ah, jujur meja bulung juga, saya mau kongsi apa nih siaroh i, yang nampu gani siapa belum yang jauh dua balai po, nah. Lihat lau si ma, nua jauh na jauh gal la ajaun cara, kamyaru siaro iye, dengan gong, oh, yo luri matua iye ni apa, nyaun jauh jare ni apa, cumbai bau ni miare ni ama, tu tui ke de, tu ah, tapi di dekat aku, bi itu mana tua, tu tui de jauh itu, ada, bi bau ni dekuk ma, mi bi de. Pelak kali, ah, si makan jauh, kan? Cerawih, cerawih, pi mana itu ngujar apa, no? Cerawih aye, dek aje ni ama, tapi lo dengar gua ni tak doa dale, suruh, yo siapa? Ngapnya nama doa ini ni, di ni mana zaman kisah ni, tapi dek ada kemari, alu kan biasa ame, tengah hari tu sabi lo di, dia lo di biasa ame. Jaga orang macam tu, siapa yang lori biar jamai? Ngah tuan ni, tu mian alam mabiar sejeng mukul dah jauh. Ngah alamu, ngah kuda, tenyai malah tercura. Tenyai ni dia tu bibi dia tu cium biza we. Kita jauh itu, ku adu bau ku cari siaro. Tu mian alam biar masolo. Hari tu orang ni ya sejaku, topi dia mian jenah ma ayau, cuci ayam. Kalau dia cua, di Yusuf kuda jiwa dan niyama, mana mawon sini tetikah?
Alu mana weno me esoin, ilu turu kau dia sedap tu jula. Kau yau roci, pasun olive, ilu turu kau ni sedap tu jodoli, turu kau sedih kuen lah. Eh cakap, ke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  lu tu kuzen piawa. Tekaro, pasun malam yang jom miyoku, tungtep temo jine dia hujan. Uzin yara ka dutiya khan suro eina ma pao amyane yote ya. Lahula jaro eina dame esu tuara eina shikhan lao do shim. Eina le kunchiyo masenye bhi telo miyaro. Nao khani shawji akulo masenye bhi ji bhi ji ma lao. Ero uya luwa chitilu sun vidro. Eina shikhan lao. Nyipan ni dah boleh macam tu. Ada ozen balau le. Jodoh thade, jibun le, mitega jibu abuan le, suai jude. Hari mesin ni tanya abuan langca, si jode jiri pi pi le. Aku ni dah tu, ozen le jiri pi pi oli. Kau dah muda ya tu, jangan dekat rumah, oh ne, bi te dua hari lah. Tu berjaya sah ni jadi tu. Ada bi te tu ye. Tidak mahu mana, yang hanya sebab abang tahu saja, lu tahu yang apa? Tapi lo dia ni je dekat dulu, masih jauh je nak le solusi mana kiri tak jauh, apa kiri tak? Mana kiri tak? Ngaga yaru sih de, yaru mnye. Ngari lo melautin, melawau. Ngaga tadi, dilo ngam melautin. Ngaga nengah jauh siaro dilo ngam melautin. Ada mana? Udah ada matau. Hello, sejauh ni terkait ha, usen yang tanam masih je, tahun lalu aja yang mana kiri dahko, wajah usah kudu nentaplay cak. Hello, jauzah boleh usen lo, tak donce mal. Pihon yogi lo, mianji po, pohon sese usen lo ha, lawa ye cijun cikera cahaya. Di bawah maro, lawa boleh. กูเหยียดเจียงพี่ของชิวซานเลยกูว่าลูกว่าเหยียดเจียงพี่เนี่ยดีนั่นแหละก็เป็นเรื่องมันไม่รู้เลยลูกว่าก็กูเหยียดเจียงพี่เนี่ยดีนั่นแหละก็รู้เต็มเนี่ยบ้างเลยลูกว่ากูอันนั้นอยู่ไหนอ๋อชิวซานแต่เนี่ยประเดี๋ยวปีเดียวเขาก็เด็กๆทุกคนเปลี่ยนกูจะเอาลูกไปเลย แต่แกดูว่าโอ้ยลูกมันได้ยกดูโอ้แต่แกดูว่าเราพูดเรื่องปุ๋ยไปเลยขนาดนั้นแต่แกมันแกงวุ้นอะไรลูกเลยกูเรียบบ้ามาไม่ใจแต่ข้ารู้วุ้นนี่เด็กเจ้าหมอชีวิตอะมันเลี้ยเจ้าหมอกูแต่งานเสร็จจบแล้วชีวิตจะกำมาอีเดียวงานในเจ้าในเวชีเด็กเกลี่ยเนี่ยกู ปกคงลีกันบิดอสนั่นนั่นเด็ดละน้าอุ้งยิ้มสุดวันนี้เลยข้างหน้ายาวดอกละลาบิดอกระโดดตัวเสียดอกเป็นมาชิมาดูมาตีอูมามีอาอูตูมีเด็กอะว่าเสียดอกที่เป็นมาที่เป็นมาเนี่ยพี่อาเป็นมาตัวอู้ช้าเพราะงั้นแต่เด็กมาอีบาพี่เลยพี่อ๋อบากุญยามเลยสุดอกที่บิดอเมื่อสิมามีนาต้องเนี่ยนิวาสีบาบิพี่อาเนี่ยเสียดอกอะ เดี๋ยวก็อยู่ได้ปกติกูนี่เลยสโลที่พี่รู้มีสิ่งเลี้ยงกูไปมันลาลูลาเช่าจีระกูไปไหมคุณสาวเจ้าเอารู้มีสิ่งอะไรนะเช่นนี้กูจะกูจะไปรู้จักบ้าบีมีสิ่งกูจะไม่กูไหนลูอามองบัวเรามันนี่อะไรแต่การของมันเรียกมีสิ่งอะไรแล้วเจ้าตัวบ้าเจ้าเลี้ยงไม่จีระ ตัวเราคู่ไปมาแล้วเจ้าเลยงูจ่าเลยวันตาไปแล้วเราเลี้ยงกูมาบินเสียงมาเรื่องเรื่องคุยคุยกันเสียบุปผีสุดแต่ตีเนี่ยน่าดาวน์ลงจ้าฉันน่าจะว่าเรื่องพวกกูมีอะไรแต่ตีเนี่ยดาวน์หายเลยไอ้เด็กเป็นเรื่องสาบสิยินดีอยู่กันดูเสียงเรื่องพวกกูมีอะไรจ้าเราคิดเรื่องนั้นน่าดาวน์มาดันเนี่ยลูกเนี่ยกันว่ามาแต่ชุดตีเรื่องที่นี่รัวเราเราคิดน่าจะเข้า ถ้าอย่างฉันตาจีว่าเด็กปุ๊บปุ๊บเด็กก็เลยหาตาคุ้มมือมวยเด็กก็เดี๋ยวว่าเด็กปุ๊บปุ๊บเด็กด้วยลูกนั้นทับไปเพราะเราเก่ามาเลยลูกเสียเด็กก็ฉันน่าอยู่ตรงนั้นมีว่า
Rane, tu biar biar deh. Tapi lo yang ada di sini dah cakap dengan mana lah. Nau, jauh jauh sahun dua biran nau. Encik ni gua tu, mau ni nama dia ka, pang biru lawan lalu dah, kong orang. Ada ane, tu tu nenek ya deh mulai ni. Tapi nenek gua cakap mana, milih sebi lawli, wai biru, daily tu ni deh biar. Jadi dia mau buat nello, pelas dia lihat mudah. Rasa daily bah biasa tu buat lagi. Rasa dari biru mah demi dia uci. Eh demi ka, milih ni yang mui biru aje mah. Nau jangan lagi tua deh. Tapi so ino, ngah demi liru cian lelu, demi aku melu demi galah, nawi mana tua biru, pelau cian lelu deh lah. Ada apa ini mah di milih lu mana orang cengeh, ada milih dia berdua, tu mian ini mah awet show biru lu cuci cara. Tapi itu, kita nasi yang pilih ni dah boleh dua ini nak pilih dua lah, hubah kan di bawah tu, wah kamu ni lambat dah, kan soalnya nak dengan mai ye, bebek ni lom dua mana, dan pilih biru ada dan ting so biru kau awal, macam mana lu? Adi dah ini ini ini, tiba aku kubi do, hobeh, na pelong gua itu apa? Aduh, dok mai, dok na pelong gua dok mai, awi siapa, belalu siapa le, waktu mian yang ulai siapa? Cara ye ye dah dimili tiba ada, leka sam itu ada yang yau antoa. Hujar do, siapa awi dimili ane lampu mili itu siapa? Ada nebe, itu di ni huan dong ya, ada mende yang sah ni ada apa? Anda lihat bila mesir lima mian lah, lalu kau kau biar lalu nama esok itu, kau ni down lah, sejajar dengan mai itu, kau ni mai, orang ni usang ini berada, jauh kau mesir dahus segan, abis segan tu aku esok. Ayo kita ye, kau dua ada biar depan, ada nampak langsir, nampak pasak kau bimai le, ada ni, jadi aku esok bimbo, terlalu dia ni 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 ada balu mama lewat, ada. Tu ada lah ni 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 apa suruh, si dia lah tu tu awi solo meja, ubahan itu asam le. Telah tu ni ada malu, sahaja masih rau, sahaja masih rau. Mana ni mana ni masih kuat biru punya jui bo, how deh liu, kuat masih kuat biru. Ada uzin, jadi ni thau no ni bo, no telah dah awi cakap down biru thalai tu, mana tu tu mesti sah bo. Takah, mesin kapur tu, tu milih dia lengan ni dalih dia muka tapu. Arane, ini ya, mesin kapur tu kelima jadi ya ku ngaya ane ngabia. Aku ibu nalung ya ku, napa lom ni bayi, ya ku tu sah uzen awan dah. Ayo uzen lo, luda mian awi, dah jauh, tiria nabi dah dia nabi dah mian lebe. Teka alum ya mulu jen ni ba, ku ni dia jek ku dega, ku ni dia jua dega. Mesin makui ni ane aduh. Nyesi kue ni dia yoga cium aku ro. Adi nyesi ku khusy ku dah baca bahal ku jengah dia ni dah jek kamar. Di lumiu jaro, macam mana ludi mana? Tanya ku jengah si dia karo sian. Tanya karo ku jengah si dia aga yang mana tu yang boh. Tua yau darah kau ni, darah cian dah biasa lebar, tapi macam apa bau? Tua lebar adi. Ada gulai dia, moyang dia yang awal. Jauh tu dengan lu ini, kau dah berjuang yang nama lu. Tuh lu dah deh. Jadi baru mui sura. Dengan cakap orang yang, dengan kau dah, dan ada orang yang berjuang dengan tanggul dia tu, dengan ada dua orang wala. Wei biro, ni ni pun pen biro ada. Ikan biro ada. Kau dah dua orang kata. Tapi yang jemur dia macam tu le. Lu senang juga. Tapi yang jemur song jemur sura kata. Pecin lalu iya deh, goku lujur naga, tengah lujur, ay tengah kongsa tu boleh jeci deh. Ado, tengah lujur ni no, kongsa aku dah kongsa umeh. Tapi ado tu orang lahir deh, siaro deh. Jadi siaro aku wajud tengah malu nai no. Ei malu nai boh. Oh iya deh, lebih doro. Wajud tengah kapu ngui suka deh, ngadang jolau iya. Kerana dengan wakil ni jama, itu juga kita kan apa dia, mesti doa kau mahal, mui mesti upi ni deh.
ก็ยังเลี้ยงเยสุยาคุยรอมาเนี่ยไปเลยอะไรที่วิโดโดเสียรอดด้วยแต่งานลูกแม่มวยงาต้องอยู่กูเยสุยคุยบุท้าวบ้านไรเดียอะไรจะมาลูนัยนาวาดตาดูคนไรเดียนี่ตัวเดียวอะไรมาเนี่ยสวาบีอาเดวิดาดาวกับบีดาพยายามกูรู้มีอะไรกันเดี๋ยวดูเรื่องนี้ยาวลูกใครน่ะงาเสียมือสุดเดียวนี่นู้นวันไหนเดียดาดูคนเดียวงาเสียเลย อาตองอยู่ตัวไอ้เด็กอายุล้นล้อแทบลุลายลุไปเลยปัจจุบันเสียรู้ก็คู่กูเด็กงั้นมาลูกเว้นเนี่ยเด็กงั้นลูกมาเป็นสังกูเมื่อสิ่งก่อนเนี่ยตัวลูกจะปัจจุบันวันไหนอยู่วันไหนเดินลูกวันไหนปัจจุบันเลยสุดอ่ะเอ็งจีตัวเยาว์กว่าเอ็งจีเตียนชิมเอ็งสุยเอ็งจีเตียนลูกฮะว่าจะเด็กงั้นลูกจะจับอะไรลูเล็กลูกจับอะไร เอ้ไอ้ที่ลูกเมื่อสิมาคุยเนี่ยลูกเมื่อสิวันนั้นจริงๆว่าลูกว่าแม่สุดาจารอเอ็นยี่เดียมาเจ้าหน้ามดีถ้าจะอุ้งอ่ะอุ้งกูว่าจะเด้งมาลูกเว้นเนี่ยอะไรเมื่อสิด้วยลูกเราวันไหนไปก็ทักกันนะถ้าอุ้งโน้ยปกติสิจะบ้าเลยไม่กงจูกันนี่มาตาอากูดีอ่ะ เราดำเนินดีดานี่ตัวก็ว่าอดีเสียออกมาเนาะกูจะส่งไปดอกลายเอาเจ้าเวนท่านส่งจ่ายเลยเวนนี้มาบุเลยกูมีอยู่เรื่องนี้เนี่ยที่เจ้าเล็กเทียบเยอะละเราดำเนินเรื่องนี้ตัวก็ว่าเดี๋ยวเวนนี้จีเซ่กูจะส่งไปดอกกูด้วยเนาะมวยจีเซ่จีเมสิโอเนี่ยมาเล่าเพื่อนเนี่ยฮอดีเย็นนี้ดามาสิโอเนี่ยมาล่าไปดอกเจ้าเวนท่านส่งจ่ายเลยสุดละกูจะส่งเนี่ย จะนี่ยาพี่เพราะว่าเสด็จกับป้าลาเรอาจจะลบไปอีกเล็ดด้วยเป็นอาจารย์ไอ้ลูกเป็นได้เนี่ยลงนานลาเรเชียวเองเจ้ามันเลยเบียบยาเชื่อมาเรจะอุ้งเป็นได้จ้าวีอุรุปันเนี่ยงั้นจะคู่อาวีอุ้งนั่นจะทำนี่ลูกเทนเนี่ยตัวนั้นไม่รีบเลยลีซ่าลูกมาถ้าเอลไปอยู่อินซานลูกคอยตัวอันนี้ว่าจะเชื่อมไปยาวันเท่าดามโอ้พู ไอ้ที่เกี่ยวกับเรื่องอเมริกันแต่เทือกอเมริกาปัจจุบันมาตัวจริงเนี่ยตัวอยู่อะไรบ้างที่ว่าเราลุยยันเอาหรือมันลุยยันเอาไม่ออกอู้มีอยู่เนี่ยเสียตัวเบี้ยไปโดนนี่จ้าเด็ดตัวตุ่นตาวนาเลยไอ้ที่อเมริกันตัวตุ่นตาวนาเลยฮะสิ่งที่เราโยกอะไรขันซ่าที่เราอยู่เลยยองก้าไปโดนตีกงจ้า ตัวสัวเลยกูมาไปไหนมั้งกะว่าไหนงานที่กะไปซื้อมาเลยลามาปูจ้าไอ้ข้ามาเอลบะยันจ้ากะตุ้มยามเล่าชินเอลบะกูงาเล่าไม่สบิโรเลยถ้าเรดีเสด็จนั่นตะกุดพยันเจ้าตัวชิมาจ้าเอลุทัดเจลุยยาไอ้เด็กเอาตาพ่อยยาเอาตาพ่อยยาไปรอตุ้นนั่นเล็ดแท้ไหมเมงลูเลตัวบ้วนเลนพี่อ่ะเลย เมงลีเมงเอาเล็ดแท้ยีโน่แต่ฉันอยากจะได้ลูกช่วยมือโอซาร์ดงาสีกันขึ้นมาบุงาสีอันทุ่มมากะยึดดานะตุนาเวทเฟลเลยไหมงาคุงงาพ่อตะกุลงูอาบริการใจเทกะตัวตุนาเดงาลูกมาเลยงาอัตเตอร์ดีเรทีอาบริการใจเทกะตัวตุนาดีเอซึ่งฉันเอาโยกันเด็กว่าโยกันอารมณ์งาคู่ตามปีดอมะ เออเมื่อเล่าหน้ามือส่วนนั้นเอาเล็ดแท้เอลุ่มเล่าหน้ามือส่วนนั้นจะช้าอเมริกาก็ยึดเชนในมาเรื่อยๆเมื่อเล่าเรื่องตัวเรื่อยจะมาเล่าชิ้นลูกเอเร่ตีดีบันแต่จะส่งกุญแจมาสู่ดอนเล็ดแท้ตีดอตัวนี้ยาสีเป็นเส้นแบบยี่สิบเหรียญกูอภิบาลยองช้าไปดออะไรอเมริกาก็ถูกดาวน์นาร์ได้สี่เดือนยามาสี่ยองยี่สองปีดอเลยที่มีอันนี้เราโยกิดูถ้าเกิดกูอันนั้นตีได้ที่กูเว้ ที่สุดกูได้จ้าละเจ้าสาวเราเข้าเกเรบ่หัวตัวตุ่นดาวน่าไอ้ยังใส่เนื้อสุดอ่อนเลยตัวเราดาวดาเลยดาวดามันตีดามบ่ปูไม่ให้เข้าเกเรสิเลยเด็กสุดยอดตัวนี้แทนมันก็เนี่ยปกติเลยตัวเราสิริทูบิลูกเจ้าก็หาอ้างโอจ้าละจ้าโมเสียอีนี่มาได้จวดเจ้าต้องเจ้านี่ได้เลยพี่อารุเชนยังเจ้าของกูรู้เลยเราส่วนใหญ่เนี่ยดีจ้าเราต้องมากระบะกันเล่นดีดอกนะ
เงี้ยยี่กบ้านโน้เวสุยบ้านยาดอกกบ้าจ่อหน้าเลยไอ้ยอดโน้เวสุยยาเลยเนาะตัวลาวมียาดอกเลยเตยวมียาดอกเลยดีลูน่าอยู่แบบเป็นต้องชาดาเลยได้เลี้ยงชีบ้านเลยตุ๊กชิสจะกู้เงินดีบ้างมาเลยส่งอะไรเอเลวันยันดาส่งลีเงี้ยส่งในที่นี้ดอกกบ้าจ่อหนีไปยันนัวจะรู้มั้งแต่ที่ไม่ทันเอเลวันยันดากูรอกบ้าจ่อดาวใจพี่เนี่ย แต่ก็ว่าเราไว้กูยืนดูด้านยาเราไอ้เจ้าตัวไม่เก่งนั่งไงไอ้เรื่องแบบยังไงอ่ะเราอย่างรู้จริงเนี่ยที่มาแต่ชูมาขานายผู้บ่อนตัวดาวเนี่ยไอ้เจ้าอาบริการเด็กก็ตัวดาวน่าเด็กก็บาดคู่เวทต้องสูเลสูรอก็มาลุยดำมองท้องชีวิตก็ชีวาเลยแต่ไม่รู้อาโก้ยังไม่เนี่ย ตัวเราบ่มานุญญาเนี่ยนั่งลงน้ำมีดาวูท่าเบดางาเอเลบะยันซาที่เอาไปชีวาเลยกบามาเจ้าดาริเลอมีอาชีวาตัวโตตัวโตลูตัวดูเจ้าดาริบ่มาเมื่อดาวสิเรน่าเนาะนั่งลงด้วยเด็กต้องชันในน่าฮะเจ้าดาเอเลบะยันซาเนี่ยนั่งลงน้ำไปชีวาเลยได้จ้ะเสียงโยดาจีอามีนังงา เอเลบะยังสาเย่ข้านาบุอัลลังกุโรยูจินยูวาผิวเวทันเซมิเนลาร์เดเจ้าดายังสาเย่นั่งลงนาลีกุโรตุโรอาบริกาใจเทมาเวทาเบวาลุตังสุวาเลยนั่งลงนาลีตุกุเวตังสุวาเลยอะไรกุโรไม่กินงานเลยคุ้มผิววาเลยได้จ้ะ เอเลบะยังสาเย็นนั่งลงนาฬิกาทุบไปไปแล้วลองหัวเราะไม่กินอะไรมาเบียนติดชัวร์เลยอะไรยังสาเย็นนั่งลงนาฬิกาอาบริการโดดตัวน้ำยาฮะเจ้าแต่งเดี๋ยวมาเทไปแล้วคุ้มจริงดีอ๋อลีซ่าจ่าเลยจูจูจ่าวาเลยเก็บยี่เดียวมีอะไรตัวเราเสียนี่สิทธาเว่ตัวเราเสียนมันเดียวตัวเราของมันเดียวฮะ ตัวมีอาจจะสั่งกูจะอ่านสุดเลยแต่ตัวมีอาจจะสั่งยังเนี่ยเว้ยเพราะว่ากูพิจารณาเงี้ยจ้าละไอ้ลูกตัวมีอาจจะกูสั่งเนี่ยสุดเลยที่ชื่อว่าเทียนมาวิบัตินาธรรมะเดียวดาริยะเนาะวิบัตินามาโมเวเนปะจูชิมาเลยลูกจูชิบาร์เลยไอ้ลูกกูจูน่าดราม่าท้าวีโร่ตัวมีอาจจะกูสิ่งเด่นเด่นเนี่ยสุดละโลภะกิเลสตาโก อารมณ์เนี่ยเป็นอะไรใช่ไหมผิดไปถ้าจะวิบัติหน้าธรรมะดีวิบัติหน้าเดียร์ดีวิบัติหน้าเดียร์สักหนึ่งจริงๆเวมาร์ดีสุดเลยโยกิมีอ่ะมิมิมาเดียร์เด็กเกศมีจิตจริงๆอัตตาโลภะพลาวเนี่ยมันเนี่ยสุดเลยเช่นเนี่ยแต่งดาจีเสียมาเลย กงสุจาบาตุโยกิโรอาจารย์โลบาเนเรกุกุสุระตุมยาโกลูเรนปีกันจาวมาลีโอโกลูเรนปีกันนาโกตุมยันติยองอามะทุบาอลูกันเนกุกุชนาอิมปิโอไอ้ดิเซมิโอเวมวยแต่จาวาเลยจ้าจ้องกันดีดียานาบีเตอาโลกิดียาส่งมา ตัวเราจะเนื้อเสียดายกุศลไปหรอแต่ชีวิตมีอาการบาดลุ่มทุกข์ยังนี่เด็กพวกกูมีอาการเกเรในนั้นตัวเราเสียมีอาการโอชามาด้วยพิจารณาสิ่งของดีที่นับเยอะกว่าตัวของอารมณ์ยังนี้ก็สบายดีเป็นจังจ้าสิ่งที่ โคเซนพยาช่างราชาบาซีฟังอยู่ลุยอันสันดาเชื่อว่าจะบาซีเจ้าตัวเช่นชาวเราพยามาเยจ้าเดียไม่เชื่อมีมาชาวเราพยานเนี่ยตัวชาวเราพยานอีเดียดายกาดายกามามีนั่นทำให้สักครั้งด้วยลูรันดอนดีลูรันมุสุสุรุอา นั่นหรือตาดู ข้อสูงในอีกด้วย
ကျညာပြီးတော့မှတ်တမ်းတင်ကျွန်တော်တို့ပြုလုပ်သွားမှာဖြစ်ပါတယ်ဒီလိုချင်းရှင်စုံရမြတ်တာရှင်ဆရာတော်ဖုရားမှာဆံအိတ်အလုံး90ဆယ်သိန်းတန်ဖိုးရှိဆံအိတ်အလုံး90လှူဒန်းပြီးတော့ဆရာတော်ဖုရားဤတပည့်ဓာယိကဓာယိကမှာအပေါင်းတို့မှာအလုံး20စုစုပေါင်းလုံး80လှူဒန်းထားပါတယ်ငန်းသမိုင်း စကန်တွင်ရှိအိမ်တော်စုပေါင်း302လေးစုအတွက်တိန်တော်စုလျင်၄ပြည်လုံးနဲ့စံအိပ်ပေါင်း90နဲ့ခွန်းအိတ်၄ပြည်တိတိရရှိမှာဖြစ်ပါတယ်ကိလနာတန်ဃာကျောင်းများဖြစ်တဲ့ရှိရနာရာဦးကျောင်းကကျွန်တော်တို့၃အိတ်လှူဒန်းထားပြီးဖြစ်ပါတယ်တန်ဝေကတော့ရကျောင်းအတွက်နှစ်အိတ်လေသာကျောင်းအတွက်တအိတ်ရှမ်းကျောင်းအတွက်နှစ်အိတ် ဘောစကိုင်းကျောင်းအတွက်တအိတ်နဲ့ကျွန်တော်တို့မူလာတန်းဆရာဆရာမများအတွက်နှစ်အိတ်ဝက်လက်ကျောင်းနှင့်ရှင်ဇဝနဘုရားငါးစုကျောင်းတို့အတွက်တအိတ်ကျွန်တော်တို့စုစုပေါင်းတူတန်းထားပြီးဖြစ်ပါတယ်အားလုံးတူတန်းထားတဲ့အိတ်ပေါင်း80မှာ60နဲ့9အိတ်တိတိတူတန်းထားပါတယ်ကျွန်တော်တို့လိုရမယ့်တအိတ်ဆောင်ထားပြီးတော့ပို့လို့ရှိရင်ကျွန်တော်တို့ ชูยรนาปราหิตะยวาอูจองโอ้เสร็จแล้วอาลุงสาธุธรรมมาตันติจารย์เมียเนี่ยกำลังจะกล่าวมาเนี่ยเพิ่มมาสาธุธรรมพี่รอท่านอาจารย์ประคัน ကျွန်တော်တို့သမီးရပါတယ်ဆိုင်နေပြီးတော့လက်နက်များသက်ဖမ်းအပိုင်းငါးပါးမှာတိုင်းနေရင်ကျွန်တော်တို့သတိပက္ခံအလုံးကြီးပြန်ကျွန်တော်တို့တွေ့ရင်းစားပက္ခံတက်ကူလိုဒီကျွန်တော်တို့ဖြန့်ဝေဒုက္ခမှာဖြစ်ပါတယ်အဲ့ဒီဒုက္ခမှုအစုစုကိုကျွန်တော်တို့ဒီလိုမှတ်တမ်းတင်နေပြီးတော့ဒီမှာကိုပို့ပါတယ်ကျွန်တော်တို့ရတော့ရကပြရပရဏအပေါင်းမှာနေပြီးတော့ပက္ခမ်းများဒုက္ခမှုကို
Thank you.
你再睡觉。嗯。好呀。真的。我来叫我来。你再慢慢睡了。哦，好的。好的。哈哈。我这个。